ผักกระเพาะเห็ดปวกตาบพี่น้อง ขามัน เห็ดปวกตาบได้พี่น้องนี่ หากะเห็นมันเนาะ ครั้งแรกของปีเลยเด้ เห็ดปวกตาบออกแล้ว สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ กลับจากหาเห็ดก็มาดำนาต่อจ้า เบิ่งแหน่ จุ่มกันอยู่เห็นบ่ พักกินข้าวเช้าๆ ไปกันสี่คนพี่น้อง ถือว่าหมานอยู่เด้เนาะ บอย สาวร้อยก็ได้กะตาหนึ่ง สาวอนก็เกือบเต็มกะตา กะตาใหญ่นะของเพิ่น อำมาลาก็เต็มกะตา คือว่า ประมาณนี้พี่น้อง เอามาดำนาเลี้ยงร่องน้ำเนาะ นาสาวร้อย ประมาณนี้ วันนี้น่าจะลงมาฮอดพี้พี่น้องเนาะ ฮอดนี่ก็สิไหลลงไปโนนกกกระเดาบัด ก็จะโง่ขึ้นไปหาตะกร้าเนาะ ใกล้แล้วพี่น้องเนาะ มื้อนี้คันแล้วแถวนี้ก็ถือว่าอีกบ่หลายมื้อเนาะ มีน้องเมย์จักเพิ่นมาฮอดก่อน แต่เฮิงปานใด ชุมเสร็จมาฮอดแต่เฮิงนั่นล่ะ เต็มกะตา กะตาหนึ่ง กะตาหนึ่ง ทางนี้กินข้าวแล้ว แล้วก็ลงมา นอนไปข้างหน้าพออีกมื้อแหละ ไปพ้อคนแล้วพอนมา โง่มาเลย คือเฮาก็ไปพ้อ เดี๋ยวไปสองคนผัวเมีย แล้วก็เขาเจ้าก็โง่ขึ้น ไปดิพี่น้อง เห็ดแต่มันมีแต่ในอันนั้นแล้ว มีแต่แถวนั้น แถวนั้นไปที่เดียว มีแต่แถวโน้นแหละ ไปได้แต่ในบ่อนนั่นแล้ว เขาคอยเลาะเลาะเนาะ มันบ่เห็นมันหก แม่น เขาคอยหาแบบ ก้มลงไปยังเห็น มันคงไปพระลุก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  ลงไปทางผ้าว โอ้ยแห้งเต็กแล่นแต่น้ำก้นหาไม่เท่ามึง ฮ้องสนั่นพันพื้นอยู่ เอิ้นหามาลาน่ะก็พอแล้ว ลาเก็บเห็ดเพิ่นว่าก็จักอีหยังเป็นอีหยังบ่ดุมหุมคำ ซึ่งเฮาไปเนี่ยมันจักเสียงปากสนั่นเนาะ เขากำลังมาเขาอัน ไปอยู่เขาไปแต่เลิกเก็บเห็ดอันหลายๆอะ เดือนเก้าสองพ่อคนละ ปิ้งหมูตำหุ่งรอบเช้า กำลังพากันปิ้งหมูพี่น้อง ปิ้งหมูตำบักหุ่งเพิ่น ตำบักหุ่งนี่ขาดบ่ได้คู่มื้อ แต่ก็กินคู่มื้อ เบิดคู่มื้อ ตำบักหุ่งแซ่บคู่มื้อ มันอยากเค็มเลย กินบักหุ่งมันเลือดจางเลย ตำบักหุ่งเค็มเลย เติมเกลือเข้าไปหลายๆ เอ้า มีแฮงมากินข้าวอยู่พี้บ่ โอ้ มันกินผู้เดียวมันบ่แซ่บ มันบ่แซ่บเหมือนความมันหั่นล่ะ หาขาดหน้าก่อนท่านผู้ชม ลงแม่ โอ้ โหลดคลิปเป็นชั่วโมงเลยพี่น้อง ลง ต้องในงานก่อนค่อยลงดำนานะ เฮ้ย มีไอ้ครีเอเตอร์ใหญ่ ครีเอเตอร์ใหญ่เอ้ย สอลายเป็นคนดังนี่เลย มาลงคลิปกับคนตามหาสนั่นพันปื้น ขาดหน้าพี่น้อง ขาดไว้สองไฮ่ ดำหน้ามื้อนี้ สอง สี่ หก เจ็ด แปด ทั้งพอน้องมือพี่น้อง ที่เหลือก็ไปโลกะเนาะ มา ลุยดำนา ดำนากันอีกแล้ว ย่านหลายคนเบื่อ มื้อเช้าก็เลยพาไปหาเห็ดพี่น้อง ก็มาดำนาคือเก่าเนาะ ที่เหลือก็ไปโลกะพี่น้อง สาวลอย ไปน้องเมย ซอแหง โคชีก็มาบ่อีกบ่ เป็นแต่สามคน บ่มี บ่มี ชีบ่เห็นมื้อ ลาป่วย มันอยู่เนี่ย มันบ่มีไม้ด้ามขาด แต่มันขาดยากเนาะ บอล เตาเฮ็ดไม้ดามขาดหัก เดี๋ยวจะไปเฮ็ดท่าใด ขาดทรายขาดน้ำมือเดียวเสร็จ โอ้ยจอด มื้อเช้านี้ เออ ยังมันหัก ไม้ดามมันเลย แล้วมันดิกลงเลยบัดนี้ มันหลุด ขาดหลุด มันขาดยาก เป็นน้ำหมอเดี๋ยวหมอสงสัยหมอกอต่อให้บ่จัก บ่จ่อย หมอไปกอต่อให้บ่ เดี๋ยวต่อบ่ออก ต่อบ่ออก ปาดไปออกแทน เจ้านี่ปะก่อเตา ขาดหน้าดำหน้าเองพี่น้อง พากันไปหาเห็ดเบิด ไผก็ปวดน้ำเห็ด ถ้าบ่ไปผ่านหลับตาไปได้ก็สิเห็นแต่เห็ด เช้า นี่ได้นี่ โอ้ย กิโลเลย หม้อกิโลอีกนี่ คือกิโลอีหลีเว้ย กิโลอีก กิโลอีกบ่ ไว้ได้เขาสิแล้วก่อนเนาะ แล้วเขาไม่ต้องให้สิแล้วปะเนาะ เอาลงมา ยับลงมาเลย เมื่อยพวกเนี้ย ตอนแรกสิฮอดกกขามเด้อน่ะ ฮอดกกขาม กกกระเดาบ่ได้ยากเด้อน่ะ เจ้าไว้ หมู่ 8 นะ มาฮอดกก สิฮอดกกขามนะพี่น้อง ไว้ของเฮายังสองโน่น เขายังโน่นหนึ่ง แล้วเหมือนกัน แล้วนี่ก็มาส่งมาเตาอยู่ในครอบครัว แล้วหาน้ำพ่อ หาเมื่อ รอครัวใหม่ หาเห็ดเมื่อเลย โอ้ แต่ว่าเห็ดหลายนี่มันยังเอาไว้ มาต่อเห็ดออกหลายอยู่ ไปหาเห็ดขายอยู่บ่ แต่แม่ไป ได้ไปแต่ละเทื่อได้หลายปานใด ฮอดบ่กะตา สอง สองกะตา โอ้ แสดงว่าเห็ดหลายดี แสดงว่า ของเป็นครอบครัว ไปไป โอ้ย ย่ามันลงคลิป มันพ่อเห็ดปวกหมู่บ่ใหญ่ เห็นแล้ว เพราะว่าได้เห็ดปวกหมู่ใหญ่นะ บ้านเขาบ่เห็ดปวก บ้านพ่อล่า บ้านเฮาก็เห็ดเปียก เฮ้ย เก็บอ้าย หืม เก็บไม่ใช่ ตายแล้วจ๊ะ ตายแล้วจ๊ะ คือขาด ซึกทิม กำลังสิเก็บตอดหัว อ่อนแอ คือขาดอีกแล้ว ร้อย เอาเลย เริ่มมันตาลง ตาลงพี่น้อง ไปก็เริ่มเมื่อย ไปทีมงานดำกับบุกบกันเด้ ไปก็แยกกันไป แยกที่กันอีกวัน วันที่ 2 เลยได้นี่ ของการแยกทีมดำนา แม่นดำพร้อมกัน พร้อมหน้าพร้อมตานี่ ห่วย อันนี้แล้วนะ แถวนี้พี่น้อง สาวโบสีมาดำซอยมาจ่อยแห้งแล้วไว้ ให้เรามาดำใกล้ๆ มาจ่อย มาใส่อยู่ไวๆ จ้ะ เดือนนี้ครับผม เออ เช้ามาดำนาซอยเลยเปื่อยแล้ว กัน ออกมาเถิดไหม ลีลาปะน้องแนทเลย อันนี้ขาดไว้เรียบร้อยพี่น้อง งาขาดบ่อยากงามไปเลย ขาดมันหัก มาต่อกันอีกครึ่งไฮ่เนาะ ดำนากันก็มีประมาณนี้พี่น้อง เจ็ดคนวันนี้ บ่แน่รอบสายอาจจะมีผู้มาซอยอีกเนาะ คือเมื่อวาน คลิปนี้ก็สิขอเก็บภาพบรรยากาศส่ำนี้เด้อพี่น้อง ไปแล้ว สบายดี ขอตัวไปดำนาก่อนพี่น้อง